ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. గంగా, చెప్పండమ్మా. వెంటనే పాయసం చేయి. నేను ఒకరింటికి వెళ్ళాలి. బ్రహ్మాండంగా చేస్తాను. అరే అనంతు, నువ్వు డాడీ కాబోతున్నావు. ఇద్దరు కలిసి కేక్ కట్ చేయండి. ఈ టైంలో అమ్ముంటుంటే ఎంత సంతోషపడేదో. నువ్వు తల్లివి కాబోతున్నావంట కదా, ఈ విషయం తెలిసే పాయసం చేయించి మరీ తీసుకొచ్చాను. గాయత్రి, ఆ పాయసం తీసుకోమ్మా. ఎలా ఉంది? అచ్చ మా అమ్మ చేసిన పాయసంలాగే ఉంది. ముఖ్యమైన ఫోన్ కాల్ ఏమో. నిత్యమ్మకు ఫోన్ ఇచ్చేసి వస్తాను.